What's good everybody 안녕하세요 저는 R&B 아티스트 준이라고 합니다 반갑습니다 보그에 촬영을 왔는데요 너무 영광이고 앞으로 이제 앨범이 나올 계획인데 꼭 들어봐 주시고 응원해 주셨으면 감사하겠습니다 3월에 나온 By My Side라는 곡을 제가 조금 들려드리도록 하겠습니다 끝인가요? 너무 민망해요 진짜 여기서 여기서 노래를 부를 줄이야 난 네 거니까 우리 둘 사이엔 비밀은 없기로 해 시간이 지나 너와 나 사이가 지금 같기도 해 I'm deep in love with you 너와 나란히 누우면 천장이 사라지는 듯해 내 곁에 stay right by my side Let me teach you how to love with you I just can't get enough Oh girl 그래 나도 너와 같아 무심한 한마디면 내 모든 걸 다 가지는 걸 Just know you're a part of me 들려드린 곡은 이번 3월에 발매된 By My Side라는 곡이고요 사랑하는 사람이랑 같이 옆에 있고 싶다라는 이런 내용을 담았고 캐나다에서 온 지 이제 1년 반 좀 넘었는데 사실 가족도 생각이 나고 보고 싶은 사람들이 많기 때문에 이 곡을 좀 개인적으로 좋아하는 곡인 것 같아요 좋게 들어주셨으면 좋겠고 앞으로도 많이 불러드릴 수 있는 기회가 생기면 열심히 해서 불러드리도록 하겠습니다 감사합니다 제가 불러드릴 노래는 제가 정말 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 좋아하는 반편지라는 노래고요 캐나다에 있었을 때부터 밤마다 들었던 것 같아요 되게 뭔가 이모셔널하게 만드는 곡인 것 같고 가사도 너무 예뻐서 한국 가사도 쓸 때 약간 영감을 받으려고 한 곡이라 이걸 선택하게 되었습니다 예쁘게 들어주세요 난 파도가 머물던 모래 위에 적힌 글씨처럼 그대가 멀리 사라져버릴 것 같아 늘 그리워 그리워 여기 내 마음속에 모든 말을 다 꺼내어 줄 순 없지만 난 사랑한다는 말이에요 지금까지 R&B 아일리스트 주니어였습니다 감사합니다 뭐라도 다 줄게 넌 더 원했다면 어려워도 말야 God damn right 넌 더 원했다면 감사합니다.